ఎంట్రీ ఇచ్చింది. తమిళనాడుకు చెందిన శ్రీసన్ ఫార్మా అనుబంధ 7 స్థావరాలపై ఈడీ అధికారులు దాడులు చేస్తున్నారు. శ్రీసన్ ఫార్మాలో తయారైన కోల్డ్ రిఫ్ దగ్గుమంతో మధ్యప్రదేశ్, రాజస్థాన్లో 30 మందికి పైగా చిన్నారులు మృతి చెందారు. దీంతో పలు రాష్ట్రాల్లో కోల్డ్ రిఫ్ దగ్గుమందుపై బ్యాన్ విధించారు. ఇప్పుడు ఈడీ ఎంట్రీతో ఏం జరుగుతుందో అని ఉత్కంఠ నెలకొంది. ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా ప్రతినిధి వర్మ ఫోన్లో అందిస్తారు. ఎస్ వర్మ, మొత్తానికి దగ్గుమందు కోల్డ్ రిఫ్ వివాదంలోకి ఈడీ ఎంట్రీ ఇచ్చింది. ప్రస్తుతం ఎలా ఉంది, ఏంటి? సోని, తమిళనాడులో తయారైన కఫ్ సిరప్ సంబంధించి కేసులో కీలక దర్యాప్తు ముమ్మరం అయింది. ఇప్పటికే దీనికి సంబంధించి కూడా కంపెనీ శ్రీసన్ ఫార్మా కంపెనీ యజమాని కూడా మధ్యప్రదేశ్ పోలీసులు అరెస్ట్ చేశారు. కేసు నడుస్తున్న సమయంలో ఈడీ కూడా ఈ కేసులో ఎంట్రీ అయింది. తమిళనాడుకు చెందిన ఈ శ్రీసన్ ఫార్మాకు సంబంధించిన 7 స్థావరాలపైన ఈడీ అధికారులు ఏకకాలంలో దాడులు చేస్తున్నారు. దానికి సంబంధించి పూర్తి వివరాలు సేకరిస్తున్న పరిస్థితి అయితే ఉంది. ఈ సిరప్, ఇక్కడ తయారైన సిరప్ అటు రాజస్థాన్ కానీ మధ్యప్రదేశ్ లో ఇప్పటిదాకా దాన్ని వాడిన 30 మంది పైగా చిన్నారులు మృతి చెందడంతో దీనిపైన సీరియస్ యాక్షన్ కేంద్రం అయితే తీసుకుంటున్న పరిస్థితి అయితే ఉంది. ఇప్పటికే ఈ నెల 1వ తేదీ నుంచి కూడా తమిళనాడులో ఈ సిరప్ ను, ఈ కంపెనీని బ్యాన్ చేసినట్టు అక్కడ ప్రభుత్వం ప్రకటించింది. అక్కడ తమిళనాడు ప్రభుత్వం కూడా దీనిపైన ఎంక్వైరీ చేస్తున్న పరిస్థితి అయితే ఉంది. అలాగే వివిధ రాష్ట్రాల్లో కూడా ఈ సిరప్ ను పూర్తిగా బ్యాన్ చేసినట్టుగా కూడా చెప్పడం జరిగింది. అలాగే దీనికి సంబంధించి పూర్తి స్థాయిలో ఎంక్వైరీ జరుగుతున్న నేపథ్యంలో దీనికి సంబంధించి ఆర్థిక లావాదేవీల పైన కూడా ఈడీ అధికారులు దృష్టి సారించిన నేపథ్యంలో దీనిపైన పూర్తి స్థాయి దర్యాప్తు జరుగుతుందని భావిస్తున్నారు. ప్రస్తుతం తమిళనాడులో కాంచీపురం కేంద్రంగా ఉన్న శ్రీసన్ ఫార్మాస్యూటికల్ డైరెక్టర్లు ఇతర వ్యక్తులపైన కూడా కేసులు నమోదు చేసిన పరిస్థితి అయితే ఉంది. ఇప్పటికే యజమాని అరెస్ట్ చేయగా మిగతా నిందితులు పరారీలో ఉన్నారు. సోని, రైట్, థ్యాంక్స్ ఫర్ ది ఇన్ఫర్మేషన్ వర్మ.